김치가 금방 쉬어버린다고요? 이 김치통 하나면 발효 속도부터 달라집니다. 예전 플라스틱 통은 냄새 배고 뚜껑 부풀고 이젠 그런 걱정 없어요. 락앤락 숨쉬는 스텐 김치통. 상봉사 스테인리스라 냄새새 게임 없고 순밸브가 가스만 쏙 빼줘서 뚜껑 붕 뜨는 일도 없어요. 김치가 덜 쉬어지고 발효가 안정적으로 냉장고 문 열 때 냄새 흩어지는 것도 거의 없어요. 김치 오래 두고 드시는 집이면 무조건 이거예요. 한번 스텐 써보면 플라스틱은 절대 못 돌아갑니다. 자세한 정보는 아래 설명란과 고정 댓글을 확인해주세요.